상품의 순위는 구매 건수와 리뷰, 평점, 가격 등을 다양하게 종합하여 정리하였습니다. 영상을 보시다가 상품의 정보가 궁금하시다면 댓글을 확인해주세요. 댓글에 상품과 리뷰 등의 정보가 나와 있습니다. 그럼 영상 바로 시작하겠습니다. 영상이 마음에 드셨다면 구독하기를 꼭 눌러주세요. 더욱 유익하고 좋은 정보를 받아보실 수 있습니다. 1위, 코멧 알루미늄 접이식 캠핑 테이블 대형, 가격 42,490. 쿠팡에서 제작된 저렴하고 튼튼한 대표 캠핑 테이블입니다. 가장 견고하고 튼튼한 제품으로 롤 형식을 사용하여 콤팩트한 수납이 가능한 장점이 있습니다. 하부에 메쉬 바구니를 설치하여 짐이나 장작 등을 넣어두기 좋은 제품. 사이즈 또한 넉넉하고 높은 내구성과 섬세한 디자인을 가지고 있는 제품으로 가장 판매량이 높은 제품입니다. 2위, 코멧 아웃도어 폴딩 테이블 가격 16,710. 1만원대 폴딩 테이블이라니 정말 가성비 갑인 제품군 중 하나입니다. 다양한 방식으로 사용이 가능한 제품군 중 하나이고 가볍고 접을 수 있는 제품 중 하나이고 휴대와 수납이 편리하게 접히는 제품군으로 차량에 두고 언제든 필요할 때 사용하기 좋은 제품군 중 하나입니다. 알루미늄 소재로 튼튼한 내구성을 오래 사용 가능합니다. 3위, 코멧 아웃도어 초경량 폴딩 캠핑 롤테이블 가격 25,990. 심플하고 깔끔한 디자인과 가벼운 무게, 정말 빠르게 설치 가능하고 알루미늄 소재로 튼튼하게 이용 가능하다는 장점을 모두 가지고 있음에도 25,000원대의 제품을 가지고 있어요. 소형과 대형 모두 1kg대의 무게를 가지고 있어 낚시 같은 간단하게 움직이는 경우에도 사용하기 좋습니다. 4위, 아웃도어 포레스트 알루미늄 디럭스 롤 캠핑 테이블 가격 54,900. 아웃도어 포레스트의 제품, 전문 캠퍼들의 사랑을 받고 있는 훌륭한 제품군 중 하나인 이 제품은 경량의 제품으로 튼튼하고 설치가 쉬운 제품군 중 하나입니다. 하부에 정리할 수 있는 메쉬가 달려있어 정리가 가능한 제품입니다. 또 조립식 구조인 만큼 초경량 콤팩트한 사이즈로 정리 수납이 가능한 장점이 있습니다. 5위, 까사마루 자작나무 롤테이블 1200 대형 가격 69,000. 자작나무 소재의 롤테이블입니다. 대형 사이즈로 롤 형식인 만큼 소형으로 정리가 가능하고 무게도 무겁지 않아 가볍게 떠나는 캠핑은 물론 하드한 캠핑에도 훌륭한 제품군 중 하나입니다. 또 3개의 받침다리와 프레임으로 흔들리는 것을 잘 잡아주는 제품으로 안전하게 사용이 가능합니다.